สวัสดีจ้า มาพ้อกับสวนผักและสวนผลไม้จ้ะ มื้อนี้ก็พามาเบิ่งแปลงถั่วฝักยาว นี่จ้ะ แปลงถั่วฝักยาว นี่จ้ะ เขากำลังจะออกดอกแล้วจ้ะ นี่ กำลังจะออกดอก นี่จ้ะ ปลูกพอได้กินนี่แหละจ้า พอเลิกงานมาพอได้เก็บมาตำส้มจ้ะ นี่จ้ะ อันนี้ก็จะเป็นผักสลัดจ้า นี่ผักสลัด อันนี้ก็เก็บไปแล้วจ้ะ อันนี้ก็สิเอาเก็บไปมื้ออื่นจ้ะนี่ เก็บไปมื้ออื่น เอาไปบ้านจ้ะ นี่ เก็บเบิดละจ้ะ อันนี้ก็จะเป็นผักชีจ้ะนี่ ผักชี ผักชีก็งามๆ เนาะนี่ นี่ เก็บไปใส่ต้มละจ้ะ จักหน่อยหนึ่งนี่ แบ่งๆ ไปนี่ ก็แบ่งเพื่อนบ้านนำจ้ะ ผักชี นี่ก็จะเป็นตั้งโอจ้ะ ตั้งโอจ้ะนี่ เป็นตั้งโอ ตั้งโอ อันนี้เขาจะเตรียมกล่องไว้สำหรับปลูกไว้ปีใหม่เด้อจ้ะ นี่ พอเก็บชุดนี้แล้วก็จะล้างกล่อง ล้างกล่องไว้สำหรับปีใหม่จ้ะนี่ ปลูกไว้ปีใหม่ เพราะว่าทุกคนสั่งผัก สั่งผักกลับบ้านจ้ะ สั่งผักกลับบ้านช่วงเทศกาลปีใหม่ อันนี้ก็จะเป็นอีกรุ่นหนึ่งจ้ะนี่ อันนี้ก็จะเก็บประมาณ 17 18 ธันวาจ้ะ ก็จะปลูกหลายอย่างจ้ะ มีคอส มีฟินเลย์ มีบัตเตอร์เฮดจ้ะ บัตเตอร์เฮด แล้วก็สลัดแก้วจ้ะ สลัดแก้ว นี่จ้ะ นี่ก็เพาะต้นกล้าไว้สำหรับปลูกปีใหม่จ้ะ ต้นกล้าสำหรับที่จะลงกล่อง กล่องปลูกปีใหม่ นี่จ้ะ แล้วก็เพาะไว้ อันนี้ก็เป็นมะเขือ เพาะมะเขือไว้จ้ะ อันนี้ก็จะเป็นผักชีจ้ะ ผักชีก็ปลูกไว้กินนี่แหละจ้ะ เพราะบ่ต้องซื้อเขาเนาะ นี่ นี่จ้ะ คอส ลูกค้าเขามักคอสจ้ะ ก็เลยจะปลูกคอสส่วนหลายจ้ะ นี่จ้ะ แปลงผักก็มีส่ำนี้แหละจ้ะ สำหรับคนเฮ็ดงานประจำเนาะ อันนี้ก็ถือว่าเป็นงานอดิเรกชนิดหนึ่งนะจ้ะ นี่ งานอดิเรก พอได้ถือไปโรงงานจ้ะ 40-50 บาท เขาก็เป็นเงินนะจ้ะ นี่ พอได้ซื้อกับข้าว พอได้ซื้อไข่นี่แหละจ้ะ ขอบคุณนะจ้ะ ขอบคุณคนที่เข้ามาติดตามและรับชมนะจ้ะ